고맙습니다. 땡. 네, 아유 꽃을 이렇게 고맙습니다. 아 고맙습니다, 고맙습니다. 이렇게 꽃을 한번 일단 찍어주세요. 아니 제 눈앞에 꽃이 널렸는데 굳이 꽃을 주신 그렇습니다. 이거 잘 보관해 주세요. 고맙습니다. 네, 정식으로 인사 올리겠습니다. 제 9회 김해 꽃축제 안성맛 춤 안성훈입니다. 반갑습니다. 안 추우세요? 괜찮으십니까? 아쉽네. 추우면 좀 안아주려고 그랬는데 네, 오늘 또 비가 또 오다가 저희가 이렇게 함께 즐길 때 비가 또 안 와가지고 참 다행이죠. 오늘 비 안 온 만큼 또 기다려주신 만큼 노래를 많이 좀 부르고 가겠습니다. 네. 그 이제 제 노래 중에 꽃이 들어간 노래가 많은데 처음에 공주님도 이제 영원히 아름다운 뭐 김해 꽃이요 이거 들으셨죠? 네, 그 다음 또 김해 꽃만큼 아름다운 꽃이 하나 있죠. 마음속에 엄마꽃이라고 제 노래 중에 엄마꽃이라는 노래를 한 곡 들고 왔는데 어떻게 괜찮으시겠습니까? 이 곡 한 곡 선물해 드리겠습니다. 고맙습니다. 조금만 부탁드립니다. 혹시 아시면 같이 불러주세요. 오랜 산길 속에 어여쁜 당신 얼굴 청춘에 달콤했던 꿈들의 눈물 과거로만 남아버렸나. 아들 딸을 키우시느라 버려야만 했던 후회한 적 없으시다니 나밖에 모를 사람 꽃이 없네 꽃이 없네. 우리 엄마 젊었을 적 눈물이 나요 눈물이 나요. 나 때문에 변한 것 같아. 그래도 온 세상 제일 엄마 엄마고.
제가 다 이제 공주님도 엄마 것도 작사를 참여해가지고 사실 김해 꽃축제를 위해서 작사를 한 거였어요. 티가 났나요? 고맙습니다. 물 한 모금 해도 되겠습니까? 네, 훈이애니가 이제 저희 팬클럽 이름인데 그 훈이랑 사랑 애자 써가지고 애니랑 해서 훈이애니인데 오늘 가입하셨습니까? 가입하셨어요? 가입하셨어요? 네. 근데 가입비는 무료인데 탈퇴비가 2천만 원이라 계속 함께 해주셔야 돼요. 그리고 우리 앞에 또 찬이찬이 수찬이와 기미기미 스기미 재밌게 또 즐겨주고 와가지고 두 분 카페도 가입하셨죠? 오늘 온 저희 3명은 여러분과 평생 함께 하고 싶으니까 팬카페에서 나가지 마십시오. 아시겠습니까? 네, 감사합니다. 그 아까 제가 오는 길에 아까 여기서 축하 이제 말씀해주신 분들이 계신데 다 외워왔더니 다 가셨더라고요. 혹시 위원장님은 계십니까? 최성환 위원장님 계세요? 다 가셨어요? 네. 예? 아 계세요 위원장님? 아 최성환 위원장님께 그래도 큰 박수 부탁드립니다. 오늘 이렇게 여러분과 함께 자리를 만들어 주셔가지고 너무 감사합니다. 그리고 김해 제가 좀 이제 밤에 와가지고 꽃이 잘 안 보일 줄 알았는데 이렇게 또 눈앞에 많은 꽃을 보여주셔서 성훈이 만극합니다. 오늘 뭐 아르바이트 하시는 거예요? 왜 이렇게 열정적이야? 알바세요? 축하합니다. 네. 그 이제 다음 노래 또 들려드려야 되는데 질문을 좀 드리겠습니다. 오늘 김해에 왔더니 비는 왔지만 김해 꽃이 매우 아름답고 분위기도 아름답고 여러분의 미모도 좋다 안 좋다 하나 둘 셋. 그리고 또 수찬이 스김이 성훈이 실물 보니까 좋다 안 좋다 하나 둘 셋. 제가 이상하게 TV에 나오면 키가 작아 보이거든요. 근데 작지 않아요. 옆에 애들이 너무 커가지고 작아 보이는데 작지 않죠? 눈도 안 작죠? 네, 알이 없습니다. 컨셉을 껴가지고 네, 다음 노래 제목이 이제 좋다인데 같이 해주시면 좋습니다. 제가 선창으로 에헤이야 좋다 김해가 좋구나 이거 해주실 수 있어요? 네, 그럼 같이 한번 여러분과 불러보겠습니다. 우리 댄서분들 모실 거고. 김해가 좋다 저 사랑 여기 안 떠나 역시 던져버리게 좋다 부여라 정말 가슴 속에 손을 걸고 신중하게 요란하구나 한 번 더 해볼게요 이어졌구나
자, 기내꽃 좋다. 기내꽃 좋다. 얼씨구나. 오졌어. 여기 안 넘어가는 세상에 역시 멋진 네, 오늘 이렇게 또 꽃들이 비를 맞았으니까 올해 아주 좋은 일만 가득했으면 좋겠습니다. 고맙습니다. 그런 의미에서 물 한 모금 해도 되겠습니까? 네, 비가 와가지고 이거 먹겠습니다. 섹시하다? 아, 그래요? 고맙습니다. 어떻게 또 알아보셨네요. 네, 아까 이제 말씀해 주셨는데 제 무대 끝나고 여기 또 김해꽃밭은 이제 밑에 있지만 땅에 있지만 또 하늘에서 불꽃이 터지잖아요. 저도 이제 보고 갈 거니까 여러분도 최대한 이왕 맞은 비 끝까지 함께 해주셨으면 좋겠습니다. 그러면 앵콜까지 해드릴 테니까 약속해 주실 수 있죠? 저도 보고 갈 거예요. 아시겠죠? 네, 이제 일단 형식상 마지막 곡인데 메들리거든요. 아실만한 곡으로 묶어와가지고 제가 이제 부르다가 내려갈 수도 있는데 최대한 그대로 계셔야 안전하게 무대를 할 수 있고 여러분들과 안전하게 인사를 할 수가 있어요. 그대로 계셔 주실 수 있죠? 네, 그러면 일단 형식적으로 마지막 곡 메들리 한번 바로 출발해 보기 전에 그 의상이 최대한 이제 네, 예쁜 꽃처럼 입고 왔는데 괜찮아요? 네, 특별히 오늘 김해 온다고 제작을 했습니다. 네, 이태리 비슷한 걸로 네, 동대문에서 제작을 했는데 예쁘죠? 네, 요거 내년에 못 오면 적자니까 우리 아까 네, 위원장님 네, 여기 앞에 안 계시지만 듣고 계실 거예요. 그래서 말씀드리려고 마지막 곡 하기 전에 그러면 일단 형식적으로 메들리 들려드리고 들어가는 척 할 테니까 오늘은 앵콜 말고 김해 이렇게 하면 제가 다시 빠르게 나오겠습니다. 아시겠죠?
멈춰. 요 사이로 한번 가볼게요. 가슴에 영원히 지지 않는 꽃이 될래요 10분 내로 꽃이 될래요 여러분 다시 한번 소리 크게 질러주세요. 뭐라고요? 우리가 다 같이 한번 해볼게요. 시작! 기매. 좋습니다. 네네. 자, 정말 우리 멋진 가수와 멋진 여러분들과 함께 꾸며가는 무대고요. 여러분들 덕분에 기매를 많이 외쳐주셔서 네. 안성훈 씨와 한 곡 더 멋진 무대 함께하도록 하겠습니다. 고맙습니다. 다시 한번 박수 부탁드리겠습니다. 네, 우리 MC 형님께도 큰 박수 한번 부탁드립니다. 고맙습니다. 네. 그 김의 꽃은 말을 하네요. 오늘 처음 알았네. 네, 이제 진짜 마지막 곡인데 마지막이니까 함께 다 같이 또 춤춰주실 분들은 안전하게 거기서 또 춤춰주시고 아실만한 곡이니까 같이 불러주시고 그리고 오늘 이렇게 끝까지 비도 오고 궂은 날씨에 함께 해주셔서 너무너무 영광이었고 아름답고 고맙습니다. 감사합니다. 까지 신나게 한번 달려보겠습니다. 마지막 곡은 이제 김해에 와보니까 이상형이 되게 많아요. 제가 아직 그 모태 솔로는 아니고 그냥 솔로인데 이상형이 많아가지고 자기야라는 노래를 좀 준비를 해봤습니다. 자기를 좀 찾아보려고. 요곡 아시죠? 네, 신나면 같이 춤춰주시고 함께 마지막이니까 불러주셨으면 좋겠습니다. 아시겠죠? 네, 그럼 항상 건강하시고 행복하시고 오늘 왔던 우리 수찬이랑 스김이 성훈이 많이 사랑해 주셨으면 좋겠습니다. 고맙습니다. 자, 마지막 가봅시다. 자, 우리 소리 한번 질러볼까요? 다 같이 소리 질러!
와, 정말 많은 분들에게 사랑받는 가수는 이유가 다 있는 것 같아요.